พี่น้อง ซุมเจ้าได้เบิ่งข่าวประเด็นดราม่าน้องเจนนี่โตเกียวมิวสิกบ่ มันมีข่าวก่อนหน้านี้ที่เป็นดราม่า เพราะว่าน้องไปเต้นคู่กันกับน้องอาร์ตทัศเทพนะพี่น้อง ซึ่งน้องอาร์ตทัศเทพนี่ออกไปจากโตเกียวมิวสิก แล้วไปอยู่ค่ายไหทองคำ ซึ่งบางคนก็บ่พอใจปานใด ว่าเป็นหยังออกจากค่ายนี้ ตอนแรกว่าบ่ไปไหน คือเห็นไปเฮ็ดโพลอยู่ค่ายพุ้นสินะ พอแต่น้องเจนนี่ไปเต้นคู่กันกับน้องอาร์ตทัศเทพปุ๊บ หลายคนก็เลยมองว่า เอ๊ะ ทำไมยังไปเต้นกับคนนี้ ก็เกิดประเด็นดราม่าว่าจังสั่นจังซี่ หลายความพี่น้องว่าต้องการแซะบ่ หรือต้องการอะไรทำไมบ่ หลายความว่าน้องเจนนี่ จนว่าเกิดประเด็นดราม่าพี่น้องเอ๋ย บัดนี้ลาวก็ออกมาขอโทษพี่น้องเอ๋ย นอกจากขอโทษแล้ว ลาวออกมาฮ้องไห้เสียอกเสียใจพร้อม เนื่องจากว่าเพจของน้องเจนนี่โตเกียวมิวสิกนะ เขาเอิ้นว่าจังใดล่ะ มันถูกบล็อก ถูกสแปมนะ ถูกสแปมนะ แล้วเข้าไปใช้งานบ่ได้เลยพี่น้องเอ๋ย ลาวเว้าว่า หนูน่ะรู้สึกผิดอยู่ที่หนูไปเต้นกับน้องนะ หนูก็ขอ อันไหนผิดเนาะ หนูก็ขอโทษไปแล้ว หนูก็ได้เว้ากับบอสแล้ว หนูขอโทษแล้ว แต่หนูเข้าไปลบไม่ได้ เนื่องจากว่าหลายคนน่ะรวมกลุ่มกัน รวมกลุ่มกันแล้วก็ส่งข้อความไปแจ้งเขาว่าเพจเป็นเพจทุจริต เพจทุจริต เพจทุจริต ผู้ใดเขาทุจริต ทุจริต ทุจริต ในที่สุดหนูก็เลยเข้าเฟซ เข้าเพจหนูไม่ได้ พะนะว่านะ เทิงเว้าเทิงไห้ ทำไมพวกพี่ทำอย่างนี้ พวกพี่จะเหยียบหนูให้จมเลยเหรอ ตอนนี้รายได้ของหนูน่ะมาจากเฟซ มาจากเพจ แล้วก็มาจากการขายของ คนสั่งทั้งหลายเนี่ยมันมีข้อมูลจากเพจ จากเฟซ จากข้อความเขาส่งเข้ามา เขาสั่งแต่ทางนี้ แล้วหนูจะติดต่อลูกค้ายังไง ทำไมพวกพี่ไม่สงสารหนูเลย พวกพี่ทำไปเพื่อความสะใจเหรอ อันไหนที่ผิดหนูก็ขอโทษแล้ว หนูจะเข้าไปลบแต่มันลบไม่ได้ เนื่องจากว่ามันลบ หนูเข้าไปไม่ได้ พวกพี่ส่ง พวกแม่ๆส่งข้อความเข้าไปน่ะ แจ้งรายงานเข้าไปน่ะ ทำให้หนูเป็นอย่างนี้ ว่าซั่นว่าน่ะ ไม่สงสารหนูเหรอ หนูต้องทำมาหากิน ตอนนี้หนูก็ไม่มีงาน ว่าซั่น รายได้น่ะมาจากเฟซ มาจากเฟซ มาจากเพจ มาจากการขายของ แล้วอย่างนี้หนูจะทำยังไง ว่าซั่น ครอบครัวหนูก็มี เทิงได้ส่งบ้านส่งรถ เทิงเลี้ยงครอบครัว อุ้ย ตาลิตนอยู่พี่น้อง เว้าจังหนึ่งก็ได้พี่น้องเอ๋ย บัดนี้นี่ ทางเพจผู้ใหญ่บ้านแฟนคลับเด้อ เป็นเพจของแฟนคลับผู้ใหญ่บ้าน ก็ดูดคลิปน้องไปโพสต์ไปแชร์ บางคนก็เห็นใจ บางคนก็บอกว่าสมควรแล้วพี่น้องเอ๋ย นอกจากนั้นเพจของป้าหนิง ซึ่งเป็นเพจฝั่งตรงข้าม ก็ดูดคลิปนี้ไปโพสต์เหมือนกัน ฝั่งนู้นแฮ่งสะใจเป็นตาหน่ายพี่น้องเอ๋ย ก็ว่าลาวความนั่นความนี่ โอ้ย ตาลิตนอยู่ น้องเจนนี่ก็ได้ ข้อยสิเว้าไปก็ได้ ทั้งแม็ก ศรัณย์ โตเกียวมิวสิก ซึ่งเป็นศิลปินที่สนิทสนมกับฝั่งน้องเจนนี่ก็บอกว่า เกินไปสำหรับใครที่กดรายงาน กดสแปมทั้งเฟซทั้งเพจ เจนนี่ ซีโฟร์ โตเกียวมิวสิก เพจรู้ไหมมันเสียหายมาก ใจดำเกิน ความเกลียดมันเข้าสมองจนขาดสติเลยเหรอ อย่าให้รู้คนตัวคนทำนะ ว่าซั่นว่านั่นน่ะ แล้วว่าพี่น้องเอ๋ย แล้วบางคนก็ไปกดหัวล้อ ลาวก็เลยว่าคนที่กดหัวล้อเป็นอะไรมากไหมเอ่ย ไหนมาคอมเมนต์ให้ฟังหน่อย ว่าซั่น ลาวก็ว่าอัปเดตตอนนี้นะครับ ทั้งเฟซ ทั้งเพจ ทั้งเฟซหลักปลิว เพจก็ไม่สามารถเข้าใช้งานได้ครับ เสียหายมาก เพราะว่าออเดอร์ลูกค้าขายของทุกอย่างผ่านออนไลน์หมด แต่ละคนมีภาระนะครับ ไม่ชอบเลื่อนผ่าน กดยกเลิกติดตามไปแค่นั้น ว่าซั่น ลองดูในโพสต์ดีๆนะครับ อ่านให้เข้าใจว่าที่โพสต์เพราะสาเหตุอะไร ย้ำว่าอ่านให้เข้าใจ ว่าซั่นว่า แม็ก ศรัณย์ โตเกียวมิวสิกพี่น้อง ซึ่งเป็นเพื่อนที่สนิทของน้องเจนนี่อีกคนหนึ่ง ลาวก็มาเห็นอกเห็นใจ ลาวก็ช่วยเหลือเพื่อนเนาะ โอ้ ข้อยก็จักสิว่าจั่งใดพี่น้อง ก็ตาลิตนอยู่ คันหารายได้จากเฟซนี่ เฟซมันเป็นตัวหลัก เพจมันเป็นตัวหลักในการสร้างเงินสร้างคำเด้ คันล่มไปนี่ โอ้ย เบิดทางทำมาหากิน แม่นสิตั้งใหม่ก็กว่าสิฟื้น ตั้งแต่ก่อนเพจข้อยนี่ก็ล่มไปเทื่อหนึ่งคือกันพี่น้อง กว่าสิฟื้นตัวขึ้นมารอบนี้นี่ โอ้ย เกือบปี ว่าเถาะไป กว่าสิตั้งผู้ติดตาม อันฟื้นขึ้นมาได้ กว่าคนสิส่องเห็นข่อยขึ้นมาอีกรอบหนึ่ง เพราะว่าข่อยบ่มีเพี้ยนๆ ที่เป็นโซเชียลนำกันเนาะ คันเพิ่นอยู่ในวงการเพี้ยนๆ โซเชียลนำกัน เพิ่นก็สิได้แจ้งข่าวซอยกันเนาะ ว่าติมาติดตามเพจนี้เพจนี้เด้อ อันนี้ข่อยผู้เดียวโดเด ตอนนั้นเพจข่อยล่ม โอ้ ข่อยเมื่อยพอสมควร ก็เห็นใจน้องเจนนี่อยู่เด้อ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ